सालकीचा सकाळ अभिचरण कामिनी ताखुक विषमनी देवरमा बेमार हामियाबाय मानजा गई लांगमा चौमानी अमनक खनावै तिनि टीटीएडीसीनि एम बरंगनां रोनाल्ड देवरमा बिनि नखुङाव फायै तेर' दिन खालायनानि बागै सभा सभा खालायनानि फायै सकायखा अबहायखै न खनाखै तङै माया वाइटीएमनि प्रेसिडेन्ट तै एम रोनाल्ड देवरमा अबहायखै तिनि फायै सकायखा अभिचरण आमचायो অদ্দীপুর জড়াব কয়েকদিন সেখান চিনি তাকু বিশ্বমণি দেববর্মা ব থৈথামণি কাছে বিমার হামিয়ামানি তিনি বিনি ফেমিলি ন পাই বিনি পরিবার ন পাই আং জেসে নিজে নহিতে চুয়ে মানুষ চুয়া পাইকা খনা সামু তঙ্গি তেরো দিন তাই চিনি লোকেল নিজে বিশিনি যে চিনতি প্রমোথানে আদং রকব বরব জেসে মানুষ মিয়া ফাই চুপাই চুয়া পাইকে বরব যে মানুষ গে তিন দিনকে আং পাই এবং ফেমিলি খেলা যেহেতু তেরো দিন তখন অম্বই ফাই চুপা পাই